you. No one else makes me feel this way. Don't know what you do. Hold my hand, could you hold my hand? Look me in the eyes. You and me, yeah, that's all I need. And I'll be alright. I'll be right here. I swear that I'll stay here with you. 눈이 너무 부시네요. 안녕하세요, 은희입니다. 여기는 충청남도 태안군에 위치한 달산포 진주 캠핑장입니다. 캠핏을 통해서 예약을 하고 왔거든요. 너무 좋아요. 제가 한 달 만에 캠핑을 나오는데 너무 많이 더워졌더라고요. 진짜 엄청 더울 거 예상하고 왔는데 여기는 지금 희한하게 덥지 않습니다. 나무들이 있어서 그런가? 그리고 바람도 좀 시원한 편이에요. 왜지? 저 날씨가 더운 줄 모르고 바닷가 쪽 예약해서 사실 좀 고생 아닌 고생을 할까 살짝 두려웠는데 전혀 그렇지 않습니다. 네, 지금이 이제 2시가 조금 넘은 시간인데도 날씨가 이 정도면은 오늘은 불멍할 수도 있겠어요. 서둘러 오늘 텐트를 피칭하겠습니다. Remember me, I remember you. I've been thinking about you more than ever. 지금 이렇게 스킨에 폴대를 하나 넣고 양쪽에 체결하고 여기에 폴대를 체결한 다음에 아직 요거를 체결하지 않은 상태거든요. 이 텐트 사용하시는 분들이 이 메인 볼트 끼우는 걸 힘들어 하시는데 제가 잘 할 수 있는 요령을 알려드릴게요. 하실 때 약간 그 화살처럼 이렇게 대를 뭐라고 할까요? 제가 전문가가 아니라서 용어가 서툴긴 한데 그렇게 폴대를 휜 상태, 이 대를 휜 상태에서 탁 시위를 걸잖아요. 그것처럼 얘도 폴대를 살짝 힘으로 이렇게 살짝 휘어준 다음에 스킨을 체결하면 훨씬 쉽습니다. 영상으로 잘 보일지 모르겠네요. 끝. 그리고 두 번째 팁으로 마지막에 이렇게 체결하는 폴대가 이 크로스 되는 구간에서 위로 이렇게 올라옵니다. 그래서 폴대가 위로가 있는 이 폴대를 마지막에 체결하시는 게 힘이 좀 덜 드는데 이 방법은 꼭 이 폴라리스 D1 텐트뿐만 아니라 다른 텐트를 사용하실 때 뭐 예를 들어 새로운 텐트 사면은 스킨이 좀 많이 짱짱할 때 있잖아요. 그럴 때 이렇게 살짝 폴대를 힘으로 살짝 이렇게 눌러준 다음에 탁 체결하면은 쉽습니다. I'm lonely, starting to grow old, and I thought well, you could last forever. Take me back to when we were kids and didn't care if we were acting stupid, 'cause all we had was us. If I close my eyes and think about us, I can see the person I know I should be. 'Cause honestly, I don't have no time to wait. To come back to you because now I see you were meant to be. Where are you now? Far away, but just everywhere, and I'll come see ya. 'Cause I'm afraid that I'll end up here alone. Hope you'll understand.
trying to come back to you because now I see we were meant to be. We were meant to be. 짠! 야, 잘 말았다. 아, 바람이 시원합니다. 와, 저는 진짜 더울 거 예상했는데 지금 살짝 구름기가 있어요. 그래서 그런가? 바람이 진짜 시원합니다. 여기 너무 좋다. 여름에는 막 더우니까 이런 맥주도 막 얼음 맥주 땡기고 막 그런 계절이잖아요. 하이볼을 이제 여름에 좀 즐겨서 먹고 싶어가지고 이렇게 하이볼 잔도 사고 지거랑 머들러? 그죠? 요것도 샀습니다. 계량은 잘 모르겠지만 전 45ml가 딱 좋네요. 여기 미리수가 나와 있어서 뭔가 내 입에 딱 맞는 술을 제조해서 먹기 좋은 것 같아요. 아우 시원해. 와, 너무 좋은데요. 여름에 캠핑하는 방법, 우선은 천천히 피칭하기입니다. 저는 여기 오는 순간부터 지금 하이볼을 먹기까지 딱 2시간 걸렸습니다. 촬영을 하면은 뚝딱뚝딱처럼 보이지만 사실 시간이 조금 걸리죠. 지난번에 캠핑할 때도 좀 시간이 걸렸었는데 오늘은 시간이 걸렸음에도 불구하고 지금 생각만큼 많이 힘들지 않아요. 이게 진짜 바람이 주는 그 힘이 있는 것 같습니다. 여기 왜 날씨가 좋지? 이상해. 지금 막 서울은 막 3, 40도 막 웃돌고 난리 났는데 여기 왜 좋지? 날짜를 잘 골랐나 봐. 음. 음. 맛있다. 망고 수박? 진짜 오랜만에 먹는데 맛있네요. 수박은 시원한 맛으로 먹는 것 같아요. 맛있는 수박도 미지근하면 맛이 없고요. 맛이 없는 수박도 시원하면은 제법 맛있습니다. 근데
수박을 씌워낸다 맛이 없다. 그건 진짜 최악이에요. 오늘 하이볼로 달릴 거예요. 하이볼 잘 타는 방법도 배워왔어요. 먼저 위스키를 얼음에 타고 토닉워터는 얼음이 닿지 않게 얼음을 살짝 걷어내고 머들러로 한 번, 두 번, 한 두세 번 정도만 살짝 저어주고 레몬을 쭉 짠 다음에 그 다음에 투하. 짠. 어? 아, 쟤 뭐야. 갈매기랑 눈 마주쳤어요. 다시. 짠. 아, 뭐를 줄 줄 알고 와 있는 것 같아요. 근데 왠지 얘네가 먹을 만한 걸 주면 계속 올 것 같은 그런 느낌적인 느낌? 여기 사이트는 제법 간격이 있어서 주말에 와도 좋을 것 같습니다. 그리고 꼭 이렇게 해변가가 아니어도 이쪽도 굉장히 듬성듬성 있어서 조금 독립적으로 편안하게 캠핑을 할 수 있을 것 같아요. 사실 이 위에 칠까 고민하다가 해변가로 쳤거든요. 진짜 바람이 너무 좋아요. 이렇게 자연 속에 나와 있으면 이 자연이 주는 에너지를 확실히 얻고 가는 것 같아요. 너무 좋아. 이제 물이 좀 빠지기 시작을 했어요. 그래서 사람들이 뭘 잡고 있어. 여기 막 뭘 잡을 수도 있나 봐요. 이곳은 산속보다는 바다라서 벌레가 적게 있긴 하지만 다 해가 지고 저녁이 되면은 날벌레들이 분명 몰려올 거예요. 요걸 가져왔습니다. 얘가 이렇게 보이실까요? 낮이라서 잘 안 보일 수 있는데 이렇게 되면은 그냥 이렇게 거치를 해놔도 벌레들을 잡을 수 있습니다. 물론 이렇게도 잡을 수 있고. 제가 지난번에 벌레가 참 싫긴 싫었나봐요. 얘는 블루투스 기능도 있습니다. 블루투스 모드입니다.
새로운 화로대를 가지고 왔습니다. 이 화로대가 굉장히 컴팩트한 사이즈인데 무게는 컴팩트하지 않아요. 왜냐면은 이 두께가 좀 있거든요. 이 화로대가 물론 가벼우면 좋지만 또 너무 가벼우면은 열 변형이 잘 와요. 얘는 좀 변형을 최소화할 수 있게 좀 도톰하게 나온 제품 같습니다. 예쁘다. 저는 그렇거든요. 무게보다는 부피가 작은 게 좋아요. 경량의 기준이 부피입니다. 좀 무겁더라도 내구성이 좋다면은 전 좋거든요. 대신 부피가 크면 힘들죠. 너무 예쁘다. 이 육각의 형태가 주는 멋이 있습니다. 사이즈는 두 가지고 저는 중짜 사이즈를 했습니다. 오잉? 해가 지니까 사람들이 꽤 많이 모였어요. 여기 뭐가 잡히나 봐. 저기 멀리도 다 사람 보이시죠? 저 조그만한 것도 다 사람이에요. 우와, 진짜 많다. 해루질 막 하나 봐요. 막 불빛이 반짝반짝 보이니까 재밌네. 나 해산물 좋아하는데. 오늘의 메뉴는 소고기입니다. 짜잔. 제가 캠핏의 앰버서더로 활동하게 됐어요. 그 캠핏 어플에서 캠핑장을 다양하게 이렇게 이용을 하실 수도 있지만 이렇게 음식이나 혹은 캠핑 용품을 구매하실 수 있습니다. 제가 오늘 먹을 이 한우도 캠핏에서 주문할 수가 있고 오늘 처음 사용한 저 화로대 역시 캠핏에서 구매할 수 있어요. 제가 캠핏을 되게 자주 이용하는데 이렇게 좋은 기회에 앰버서더로 활동하게 돼서 기분이 매우 좋습니다. 맛있겠다. 갈비살하고 치맛살, 엎진살, 삼각살이 들어가 있대요. 이거랑 같이 먹을 생면이 들어가는 비빔면도 키트로 하나 보내주셨어요. 우선은 같이 먹을 수 있게 얘부터 조리해 볼게요. 이게 왜 이래? 저기 멀리 뭐 오징어 낚시배? 배도 있고 곳곳에 헤드랜턴을 켜신 분들이 다니시는 것 같아요. 제가 바다 캠핑 몇 번 해보긴 했지만 이런 풍경은 처음입니다. 해루질 하시는 풍경을 보다니.
고기 진짜 맛있어요. 냉동이 아니고 냉장으로 오더라고요. 그 고기가 확실히 냄새도 안 나고 신선하게 맛있었습니다. 진짜 맛있어요. 양념이 맛있다. 짠. 시즈닝 할 것도 주시거든요. 요거랑 이제 오일은 아까 팬에 둘렀는데 이게 없어도 될 것 같아요. 비빔면이랑 진짜 잘 어울린다. 짠. 가끔 댓글로 혼자서 캠핑하면은 외롭지 않아요? 이런 말씀을 해주실 때가 있어요. 보통은 그렇게 얘기를 해주시면은 혼자서 촬영하고 하다 보면은 정신이 없어요. 약간 이런 식으로 답변을 했었단 말이에요. 근데 더 솔직하게 이야기를 하자면 외로울 때가 있습니다. 특히 오늘처럼 뭔가 이렇게 좋은 캠핑장에 오거나 맛있는 음식을 먹거나 날씨가 너무 좋거나 이런 모든 삼박자가 너무 잘 맞았을 때 가끔은 이거를 좀 누군가 함께 했으면 참 좋겠다 이런 생각이 불현듯 들 때가 있습니다. 왜 없겠어요. 원래 음식도 누구랑 같이 먹으면 더 맛있는 법인데 좋은 거를 같이 하면은 더 좋죠. 때로는 쓸쓸하고 고독할 때가 있지만 나만의 시간을 갖는 이 솔로 캠핑이 정말 좋습니다. 전 진짜 나이 들어서 또 할 거예요. 그러려고 뭐 캠핑카 만들었지. 이제 막 몸이 어디 아프고 막 가만히만 있어도 아픈 그러면 캠핑카는 편하니까 벤이랑 함께 캠핑 다녀야죠.
씻고 왔습니다. 내너타임 시간이 좀 지나서 이렇게 개수대까지가 가기가 조금 그래가지고 캠핑카에서 이제 세수랑 양치하러 갔거든요. 근데 이제 몸이 너무 끈적이니까 잠을 잘 못 잘 것 같은 거예요. 그래서 수건에다가 이렇게 물을 묻혀서 막 이렇게 닦았습니다. 닦았더니 지금 꼭 샤워한 것처럼 엄청 개운해요. 와, 이거 대박인데? 너무 막 뽀송뽀송합니다. 이게 그냥 물로 씻는 것보다 수건에 마찰을 위해서 씻으니까 진짜 조금의 물만 썼는데 엄청 개운하네요. 고양이 왔어. 아, 뽀송뽀송. 너무 기분 좋다. 그리고 지금 물이 다 들어와서 파도 소리도 제법 크게 나요. 오늘 잠을 정말 잘 잘 수 있을 것 같습니다. 저는 이만 잘게요. 엄청 잘 잤습니다. 완전 진짜 시원했어요. 그러니까 이렇게 꽁꽁 싸매고 자니까 진짜 잠 잘 왔어. 지금 시간이 거의 9시가 다 돼가는데 날씨가 덥지 않아요. 바람이 시원합니다. 아침 커피 너무 좋다. 맛있겠다.
햄치즈 계란 토스트는 진짜 맛있어요. 집에서는 치즈랑 딸기잼만 발라도 맛있거든요. 근데 역시 햄이랑 계란 들어가니까 더 맛있어요. I watch you as you drive. Do you know I'm looking? And I can't help but smile. Do you know how much I love you? You put my favorite song on. I put my feet up. And we just sing along. And I can't help but feeling. Just loving this moment. Can we stay here forever? I'm loving this moment. Can we stay here together? If I could stop the time, don't you know that I would?